근데 오시기 전에 저희 강남에서 저랑 이렇게 만나가지고 얘기할 때 노래 부르러 가야지. 영어가 완전 기초라고 아, 그럼요. 엄청 걱정하셨잖아. 지금 이제 6주 지내보시니까 기초자들도 올 수 있습니까? 아유, 당연히 오죠. 네, 당연히 올 수 있어요. 왜? 원장님 때문에 온 거야. 아니, 여자들 걱정 없이 오라 그래가지고 왔는데 이렇게 네. 부담 없이 여기 사람들 만날 수 있는 용기가 생기잖아. 그런 학원입니다. 내가 어떻게 어린애들 5명이 대화 상대가 된다고 해서 접근해서 얘기를 하니까